สวัสดีจ้าพ่อแม่พี่น้องสู่ผู้สู่คนจ้า มื้อนี้อีหล่าสิมาเว้าต่อคลิปที่แล้วเนาะจ้า ฮอดเรื่องที่ว่าอีหล่าสิย้ายออกเนาะ บัดนี้พอมื้ออีหล่าสิย้ายออก คือตกลงกับเจ้าของตึกเขาบ่ได้เนาะจ้า เขาบ่ให้ย้ายออก ถ้าเกิดว่าอีหล่าย้ายออกนี่ย้ายออกได้อยู่ แต่ว่าอีหล่าสิบ่ได้เงินมัดจำคืนเนาะจ้า อีหล่าก็เลยโสอยู่อีกเดือนหนึ่งเนาะจ้า ฝืนอยู่จนฮอดเดือนหนึ่งจ้า บัดนี้พอผ่านมาเดือนหนึ่ง ฮอดมื้อที่อีหล่าสิย้ายออกเนาะ อีหล่าก็เก็บของเนาะจ้า เก็บเสื่อน้ำมันเสื่อหยัง เพราะว่าหล่าสิมักแบบพื้นมันเหนียว หล่าก็เลยปูเสื่อน้ำมันเนาะจ้า หล่าก็เลยได้ไปเอาปูเสื่อน้ำมันออก มันอาจสิมีคราบนิดๆหน่อยๆเนาะ หล่าก็เลยไปถามเจ้าของ ยายแม่บ้านว่าให้หล่าขอขัดทำความสะอาดได้บ่ เพิ่นก็เลยบอกหล่าว่าบ่ต้องทำความสะอาด ถึงอีหล่าสิทำหรือบ่ทำ อีหล่าก็ต้องเสียเงินค่าทำความสะอาด 500 เพราะกะเทินอีหล่าได้เสียแล้ว อีหล่าบ่ต้องเฮ็ดอิหยังดอก เดี๋ยวยายจัดการเอง อีหล่าก็แล้วไป ก็เก็บของอิหยังเรียบร้อยเนาะจ้า มื้อนี้พอถึงเวลาคิดเงินจ้า หล่าสิเป็นลมจ้า แต่เจ้าของตึกเขาบ่มาเด้ เขาโทรมาเอาจ้า โทรทางไลน์มา ฮู้บ่ เงิน 9,000 หล่า เหลือแค่เงิน 2,000 จ้า อีหล่าแบบตกใจ เหลือแค่ 2,000 อีหล่าสิฮ้องสิไห้เลย อีหล่าก็เลยถามเขาว่ามีค่าอิหยังแหน่ เขาก็เลยบอกหล่าว่ามีค่าฝักบัว 1,000 มีค่ากล่องปลั๊กไฟสามตา 1,000 มีค่าพื้นเสื่อน้ำมันนี่ 1,000 มีค่าทำความสะอาด 1,000 มีค่าไฟ 1,900 จ้า เดือนล่าสุดของอีหล่า ค่าทาสีอีก 1,000 จ้า หล่าแบบตกใจเลย ตอนนั้นหล่าบ่ยอมแล้ว อิหยังหล่าบ่ยอม หล่าก็เลยไปที่ตึก ไปหาเขาจ้า บัดนี้พอไปหาเขามันบ่ยอมมาหาหล่าจ้า มีแต่โทรทางไลน์มา บ่ยอมมาเจอหน้า คือหล่าบ่ยอมจ้า หล่าก็เลย หล่าบ่ยอม เดี๋ยวหล่ามาต่อคลิปหน้าเนาะจ้า